대전시가 2050년까지 4,150억 원을 투입해 학교와 버스 정류장 주변 등 1,000곳에 다양한 형태의 숲을 조성합니다. 대전시는 기후 대응 숲, 생활 정원 숲, 명품 가로 숲, 생태 경관 숲, 탄소 상쇄 숲, 시민 참여 숲 등 생활권과 원도심을 중점으로 다양한 숲을 조성할 계획입니다. 또 도시 녹화 체험 프로그램을 운영하고 생활 속에서 꽃, 나무를 심고 가꾸는 공동체 정원 사업도 지원하기로 했습니다.